Dudes, welcome back to another video. This video is gonna be New Year's Eve video అనమాట. సో ఇదిగో మనం చియాంగ్మైలో బండి రెంట్కి తీసుకున్నాం కదా, ఆ షాప్ ఇదే, ఎస్కే సర్వీస్ మోటార్ సైకిల్ ఫర్ రెంట్. సో బండి అయితే సూపర్ ఉంది, చూసారు కదా. మొత్తం ఊరంతా తిరిగేసాం. ఆల్మోస్ట్ 2 రోజుల్లో 250 కిలోమీటర్లు తిరిగేసాను. సో బండి ఇచ్చేసి ఐమ్ గోయింగ్ బ్యాక్. అండ్ టైం ఇప్పుడు నైట్ ఎగ్జాక్ట్లీ 12 అయింది, మిడ్ నైట్ 12 అయింది. ఈరోజు తెల్లారితే 31st స్టార్ట్ అయింది. సో రేపు మార్నింగ్ ఐఎమ్ క్యాచింగ్ బ్యాంకాక్ ఫ్లైట్ ఫ్రమ్ చియాంగ్మాయ్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్. అక్కడి నుంచి బ్యాంకాక్ వెళ్ళి బ్యాంకాక్లో రేపు నైట్ పార్టీ చేద్దాం అనమాట. సో ఇది మన ప్లాన్. ప్రస్తుతానికి న్యూ ఇయర్ అయితే బ్యాంకాక్లో ప్లాన్ చేశా. మార్నింగ్ ఎర్లీగా లెగాలి, మార్నింగ్ 8 o'clock ఫ్లైట్ నాది. సో మార్నింగ్ నాకు తెలిసి 6 o'clock లేసి రెడీ అయిపోయి హాస్టల్ నుంచి ఎయిర్పోర్ట్ దగ్గరే జస్ట్ ఒక 6 kilometers. సో ఎయిర్పోర్ట్ వెళ్ళిపోయి ఎయిర్పోర్ట్ నుంచి ఫ్లైట్ 8 o'clock అనమాట. సో ఐ ల్యాండ్ ఇన్ బ్యాంకాక్ అరౌండ్ 9:30, 10 అట్లా. సో 10 నుంచి ఐ హ్యావ్ టు గో టు కౌసాంగ్ రోడ్. సో వెళ్ళిన తర్వాత మన న్యూ ఇయర్ పార్టీ ఎక్కడ చేస్తున్నాం ఏంటనేది రేపు వీడియోలో చెప్తా. సో డ్యూడ్స్, వెల్కమ్ బ్యాక్. ఎస్, ఐ మీన్ ఎయిర్పోర్ట్. మార్నింగ్ 7 అవుతుంది. నైట్ నిద్ర పట్టలేదు. నా కళ్ళు చూస్తే మీకు కనబడుతున్నట్టున్నాయి. అదిగోండి, కళ్ళు చూడండి ఎలా అయిపోయినాయో. నిద్ర లేదు, అల్లారం పెట్టుకున్నాను. ఇది అమ్మ కర్మ గోల. ఇది యాక్చువల్లీ మేము చెక్ ఇన్ అయిపోయాము, సెక్యూరిటీ చెక్ అన్నీ అయిపోయి లోపలికి వచ్చాము యాక్చువల్లీ. సో వీఆర్ వెయిటింగ్ అట్ ద గేట్ నెంబర్ 5 అండ్ దిస్ ఇస్ మై బోర్డింగ్ పాస్ అనమాట. సో యాక్చువల్లీ అల్లారం పెట్టుకున్నా, ఇడమ్మ కర్మ, అల్లారం పెట్టుకుని పడుకున్నాను. కానీ కళ్ళు ఉబ్బిపోయి నిద్ర లేదు. మనకు ఒక మైండ్లో ఒకటి ఉంటుంది కదా, ఇప్పుడు ట్రావెల్ ఉన్నప్పుడు టెన్షన్గా ఉంటుంది. నైట్ నిద్ర అసలు పట్టలేదు. ఇట్ వాజ్ లైక్ ఐఎమ్ స్టక్ విత్ ఇదనమాట. ఏంటి, బ్యాంకాక్ రేపు బాగా బిజీగా ఉంటుంది. సో ఎట్లా ఏంటి అనేది టెన్షన్గా ఉంది. సో చూద్దాము. సో మన ప్లాన్ ప్రకారమే స్టిక్ అయి ఉన్నాము. సో ఎక్కడ కూడా కాంప్రమైజ్ అవ్వట్లేదు, ఎంత కష్టమైనా ఎంత నష్టమైనా. సో ఐ వాంటెడ్ టు పార్టీ December 31st ఇన్ బ్యాంకాక్. సో ఐఎమ్ ఫ్లయింగ్ బ్యాక్ అగైన్. సో గైస్, ద బోర్డింగ్ ఈజ్ ఆన్. ఇదే అన్నమాట గేట్ నెంబర్ 5. యూఆర్ బోర్డింగ్ ఆన్ థాయ్ లైన్ ఎయిర్ అగైన్. లోపల హెయిర్ హోస్టెస్ ఎలా ఉంటారు చూద్దామే. క్యూట్ ఉంటారు థాయిలాండ్ వాళ్ళు, క్యూట్గా ఉంటారు. కొరియన్కి, ఇటు చైనీస్కి, ఇటు థాయిలాండ్కి మిక్స్డ్ ఉంటారు అన్నమాట వీళ్ళు. చూద్దాం. సవతిక 11A. Thank you. 11A. This is the flight 11A. చూస్తే ఫ్లైట్ వెళ్ళి ఉన్నారు భయ్య. ఫస్ట్ ముసలితో తగిలింది ఏంటి అనుకున్నాను, తర్వాత ఇట్స్ ఓకే, పర్లేదు, ఇట్స్ గుడ్. సవతిక. సో డూడ్స్, ఎప్పుడు ఇంతే ఇటమ్మ గోల. ఎప్పుడు ఎక్స్పెక్ట్ చేసిన బాగుంటారు అనుకున్నప్పుడు ఈ అతను ముసలవాటం తగిలింది. స్టార్టింగ్ చేస్తారు, ఏం చేస్తారు కానీ నీళ్ళు ఇద్దరు బాగానే ఉన్నారు, ఫైన్. కొంచెం ఇది డొమెస్టిక్ థాయిన్ లైన్ ఎయిర్, కొంచెం కంజెస్టెడ్ ఉంది. లైక్ వీ హ్యావ్ వెరీ లెస్ లెగ్ రూమ్. So fine, okay, but 1 hour journey, it's fine. So what's your name? Harry. So let's welcome Harry on board. So guys, look at him. Like, can you just comment down how old is he? I'll answer you back. I'll answer his real age in the comments, okay? So Harry is from UK and he got settled in Thailand and he's a very happy passenger with me. Thanks for flying with me, sir. Harry, sir. Awesome. Nice to meet you. So comment down his age. I'll let his know his real age. Comment down. Welcome back, dudes. So I'm in Bangkok right now. మళ్ళీ సేమ్ ప్లేస్ కౌసాంగ్ రోడ్కి వచ్చేసాము. అండ్ యు నో వాట్, నాకు ఒక బ్యూటిఫుల్ హాస్టల్ తగిలింది. లాస్ట్ మినిట్ డీల్లో కొట్టాను. యాక్చువల్లీ నేను 11 నుంచి మార్నింగ్ 10 నుంచి ట్రై చేస్తున్నాను. ఫ్లైట్ దిగిన వెంటనే డిఎంకే ఎయిర్పోర్ట్ నుంచి ట్రై చేస్తూ ఉన్నా, కానీ ఎక్కడ దొరకలా. చాలా ఇబ్బంది పడ్డాను. ప్రైసెస్ కూడా 4,000, 5,000 హాస్టల్కి. ఇంకా రూమ్కి చెప్పక్కర్లా 10,000, 20,000 ఉన్నాయి. 31st కదా, సో కంప్లీట్లీ ఫ్లడెడ్ అనమాట. సో ఫైనల్లీ లాస్ట్ మినిట్ డీల్లో ఎవడో మహానుభావుడు క్యాన్సిల్ కొడితే అది నాకు వచ్చింది. సో యా, దిస్ ఈజ్ ద హోటల్ యాక్చువల్లీ. ఇండిసి అని ఉంది కదా, ఇండిసి హాస్టల్. ఆ లాసి కేఫ్ బార్ ఉంది.
సో ఇది కౌసాంగ్ రోడ్లోనే మెయిన్ రోడ్, ఇటు మెయిన్ కౌసాంగ్ జంక్షన్, ఆ కౌసాంగ్ సర్కిల్ అంటారు. ఆ సర్కిల్ నుంచి లోపలికి రాగానే కౌసాంగ్ రోడ్ అనమాట. ఇది ఈ రోడ్లో ఉంది. సో దిస్ ఈస్ ద హాస్టల్ యాక్చువల్లీ ఇన్ DC. భయ్యా విల్ గో మ్యాడ్. దిస్ హాస్టల్ లుక్స్ రియలీ బ్యూటిఫుల్, really beautiful. So the ambience and aesthetics are really wonderful in the hostel. నాకైతే బాగా నచ్చింది. ఇది మిర్రర్ యాక్చువల్లీ. సో అటు పక్క ఏదో రూమ్ ఉందనుకున్నాను, ఏం లేదు. సో దిస్ ఇస్ ఎవరు ఇంటీరియర్ డిజైన్ చేశారో తెలియదు కానీ భయ్యా సంపేర్ లైక్ లవ్లీ ఉంది, లవ్లీ ప్లేస్. సో మీరు అంటే లోపలికి వస్తుంటే హాస్టల్ ఉన్నట్టు ఉండదు. ఇట్స్ లైక్ యూ ఫీల్ లైక్ యువర్ ఇన్ 5-star hotel. సో రిసెప్షన్ ఇది. సో వీ హ్యావ్ బియర్స్, వాటర్ అండ్ ఆల్. సో ప్లేస్ ఉంది భయ్యా, కాజీ ప్లేస్ ఇది. సైలెంట్ ఉంది, కూల్ ఉంది, టీవీ ఉంది, వైఫై ఉంది, 5-star ఇంటర్నెట్ అనమాట. 5-star అంటే 5-star వైఫై. జనరల్గా చాలామంది హోటల్స్లో కానీ హాస్టల్స్లో కానీ వైఫైలు ఇస్తారు, చాలా స్లోగా ఉంటుంది. ఏదైనా డౌన్లోడ్ అవ్వాలంటే దోలు తీరిపోతుంటుంది. బట్ ఇక్కడ అలా కాదు, ఫాస్ట్గా డౌన్లోడ్ అయిపోతున్నాయి. అండ్ లుక్ అట్ హియర్ వాట్ వీ హ్యావ్, ద బ్యూటిఫుల్ అంబియన్స్. లైక్ సూపర్ ఉంది, సూపర్. మొత్తం కూర్చుని వర్క్ చేసుకోవచ్చు. ఇక్కడ కూర్చొని వర్క్ చేసుకోవచ్చు. పీపుల్ కెన్ డూ ఎనీథింగ్. ఇట్ ఈస్ సో బ్యూటిఫుల్ యాక్చువల్లీ. ఇక్కడ పూల్ ఉంది, యూ కెన్ ప్లే పూల్. అండ్ నా రూమ్ చూపిస్తాను. ఇక్కడ ఒక పెద్ద వింత జరిగింది యాక్చువల్ లాస్ట్ మినిట్ డీల్లో అని చెప్పాను కదా. అయితే వీళ్ళు యాక్సెప్ట్ చేసేసిన తర్వాత ఏమైందంటే రూమ్స్ అవైలబిలిటీ లేవన్నమాట. రూమ్స్ అవైలబిలిటీలో లేకపోతే చాలా కింద మీద పడ్డారు. మొత్తం నాకైతే ఏంటంటే యాక్చువల్లీ ఇది ఫీమేల్ డార్మెటరీస్. దీస్ ఆర్ లైక్ ఫీమేల్ డార్మెటరీస్. వాళ్ళు నాకు ఒక ఫీమేల్ రూమ్ ఇచ్చారు. సో ఇది యాక్సెస్ కార్డు. సో ఇది చూడండి 103 A రూమ్ నెంబరు, F అంటే ఫీమేల్. అండ్ వీ హ్యావ్ మేల్ రూమ్స్ ఆల్సో. సో దీస్ ఆర్ ద మేల్ రూమ్స్, ఫీమేల్ రూమ్స్, అండ్ దీస్ ఆర్ ఆల్ సింగిల్ రూమ్స్ యాక్చువల్లీ. సో ఇది డార్మెటరీ అనమాట, అంటే మిక్స్డ్ డార్మెటరీ. సో కాకపోతే నాకు ఇచ్చింది ఏంటంటే, చూసారా భయ్య ప్లేస్ ఎలా ఉందో, మతి పోట్లే చెక్కిపోతుంది. ఇంకో పైన కూడా కూర్చుని లైక్ వీ కెన్ డూ సమ్ యాక్టివిటీస్ కైండ్ ఆఫ్ థింగ్. బ్యూటిఫుల్ ఉంది హాస్టల్. ఇది నా రూము. అండ్ దిస్ ఈస్ ద రూమ్. అండ్ దిస్ ఈస్ అ వెరీ బ్యూటిఫుల్ ప్లేస్. ఏసీ కూడా చంపేస్తుంది, కొత్తగా కట్టినట్టున్నారు. ఇక్కడ లాకర్స్ ఇచ్చారు. అండ్ దిస్ ఈస్ సో బ్యూటిఫుల్ బ్రో, రియలీ వండర్ఫుల్. అండ్ నాది ఇది F103 అంటే డౌన్. ఇది అనమాట. అండ్ ఛార్జింగ్ పెట్టేసాను. అండ్ ఈ ఎలక్ట్రిక్ ఇది గేట్ అనమాట. అండ్ ఇంకా లాస్ట్లో వాష్రూమ్స్ ఉన్నాయి. అదిగో రైట్ సైడ్ అబ్బాయిది, లెఫ్ట్లో అమ్మాయిది. గైస్ వెల్కమ్ బ్యాక్. నౌ ద టైమ్ ఇస్ 7:38 అవుతుంది. సో మనకి ప్లేస్ దొరకదు, ఎందుకంటే బ్యాంకాక్లో దిస్ ఈస్ ద బెస్ట్ ప్లేస్ టు వ్యూ ద ఫైర్ క్రాకర్స్. ఎందుకంటే మనము ఐకాన్సియం బిల్డింగ్కి, హిల్టన్ హోటల్కి దగ్గరలో ఉన్నాము. దిస్ ఈస్ కాల్డ్ మెరైన్ పియర్ పోలీస్ డిపార్ట్మెంట్. ఇది ఈ ప్లేస్ ఇదిగోండి రివర్ బ్యాంక్లో ఉంటుంది. అది ఐకాన్సియం బిల్డింగ్ అది కనపడుతుంది కదా, అది పెద్దది. అక్కడ మొత్తం ఇక్కడ అన్ని ఫైర్ క్రాకర్స్ అన్నీ పేలుతాయి అన్నమాట ఇక్కడ. సో దిస్ ఈస్ గోయింగ్ టు బి రియలీ ఇంట్రెస్టింగ్ టు నైట్. సో పీపుల్ ఆర్ లిటరల్లీ వెయిటింగ్ ఫర్ ద క్రాకర్స్ అనమాట. చూసారు కదా, ప్లేస్లు బెర్తలు రిజర్వ్ చేసి పెట్టుకున్నారు. లేకుంటే కెమెరాలు అన్నీ పెట్టి కూర్చున్నారు. సో దిస్ ఈస్ గోయింగ్ టు బి ఎక్సైటింగ్. అండ్ దీని గురించి నేను ఆల్మోస్ట్ 3000 కిలోమీటర్లు దాటి థాయిలాండ్ బ్యాంకాక్ వచ్చాను అనమాట. సో గాయ్స్, థాయిలాండ్ వాళ్ళు ఎంత మంచోళ్ళో తెలుసా భయ్యా. ఇదిగోండి ఇక్కడ ఆ వ్యూ చూడడానికి ఇక్కడ చైర్లు వేసారు, ఇందాక చెప్పాను కదా. అండ్ ఇక్కడ వచ్చే విజిటర్స్కి వాటర్ కూడా ఫ్రీ ఇస్తున్నారు. ఫ్రీగా చైర్లు వేసారు, కూర్చోబెట్టారు. టైం 8 అవుతుంది. దిస్ ఇస్ ఫ్రీ వాటర్ బాటిల్స్ అనమాట. ఫ్రీ సవతికా, థ్యాంక్ యూ డూడ్స్. ద టైమ్ ఈస్ 8:30 నౌ. అండ్ మనం వచ్చినప్పటికి ఎవ్వరు లేరు కదా ఇందాక వీడియోలో. ఇప్పుడు చూపిస్తా చూడండి, గో మ్యాడ్. మొత్తం జనాలు ఇదిగోండి లెక్కన అందరూ వచ్చి ప్లేసెస్ ఆక్యుపై చేసుకుంటున్నారు. అండ్ కింద కూర్చుని పోయారు, చాలామంది కింద కూర్చున్నారు. లైక్ దే ఆర్ సిట్టింగ్ డౌన్. So this place is carrying Viber, and I met a friend from Surat Thane, and his name is Kitakit, and he lives in Bangkok, right? He's with his girlfriend. Hi.
సో యాక్చువల్లీ ఇంకో విషయం, నాకు ఇక్కడ చైర్ దొరికింది, అక్కడికి వెళ్ళి చైర్ తెచ్చేసి ఇక్కడ కాసేపు కూర్చున్నాను, ఒక 20 నిమిషాలు కూర్చున్నాను. సరే తను ఇద్దరు బాయ్ ఫ్రెండ్ తను కూర్చున్నారని సర్లే ఇచ్చాను, మళ్ళీ మనకి ఇస్తారనమాట. డ్యూడ్స్ అక్కడ కనబడుతుంది కదా, అది పోలీస్ బోట్, అది నేవీ మెరైన్ బోట్. అది ఒక పెద్ద ట్రంక్ అని లాక్కొస్తుంది, చూసారు? అది పెద్ద ట్రంక్ వెనకాల ఉందా, అదే. అందులో ఫైర్ క్రాకర్స్ ఉంటాయి. లక్ ఏంటంటే ఇట్స్ లైక్ వెరీ క్లోజ్ టు అస్. మనం ఉన్న ప్లేస్ పక్కనే పెట్టాడు అది. వావ్, దిస్ ఇస్ రియలీ ఎక్సైటింగ్ గైస్. పక్కనే తీసుకొచ్చి పెట్టాడు. ఇదిగో ఇక్కడ కరెక్ట్గా ఈ ప్లేస్, అందుకే సెలెక్ట్ చేసుకున్నాం. ఐకాన్సియామ్ కూడా లేదు, దూరంగా వాళ్ళకి సైడ్ ప్రొఫైల్ వచ్చింది. యాక్చువల్లీ మనకి ఎదురుగుంటా ఉంది. లైక్ వీ హ్యావ్ ద బెస్ట్ పొజిషన్ అనమాట. సో అంత పెద్ద బోట్లో ఈ ఫైర్ క్రాకర్స్ వచ్చాయి. అవి ఉంటాయి అన్ని ఫైర్ క్రాకర్స్ గాల్లోకి వెళ్ళి బడేలు అంటాయి. ఓబయ్య, క్రాకర్స్ అయితే అక్కడికి తీసుకొచ్చి మన ఎదురుగుంట పక్కనే ఆపారు. అది ఐకాన్సియమ్, దానికి ఎదురుగుంట ఆపుతారేమో అనుకున్నాను. ఇది తీసుకొచ్చి మన పక్కనే ఆపారు. హార్డ్లీ ఒక 200 feet ఉంది అంతే. డ్యూడ్స్, టైం కరెక్ట్గా 10 minutes ఉంది. గాల్లోకి ల్యాంతర్స్, డ్రోన్స్ అనుకుంటా అవన్నీ. డ్రోన్స్ వదిలేరు గాల్లోకి. నాకు తెలిసి ఇప్పుడు అక్కడ ఏదైనా కనిపిస్తుంది అనమాట, చూడండి అలాగా. Wow! Yay! Woo! What next? Wow, boys! Yeah, drone show. Drone show. Nice. Whoa! Wow, shit. Ooh, look at that, guys. It's going home. Wow. Wow. Yeah. Love you.
Happy New Year! Happy New Year, guys! Happy New Year! Oh my God! Wow! Super! Yeah! Oh my God! It's lovely! Guys, ఇక్కడ ఫోన్లో ఎలా ఉందో తెలియదు కానీ ఎదురుగుంటా చూస్తుంటే ఓ మై గాడ్